streak 를 보시겠습니다. 번개처럼 달리다. 질주하다. 알몸으로 사람들 앞을 달리다 할 때도 streak 를 쓰죠. 줄무늬를 의미할 수도 있고요. 줄무늬 streak. 줄무늬. 줄무늬 하나가 쫙 가 있다는 것은 어떤 경향이 있다는 의미로도 쓰입니다. 그래서 a streak 라는 표현을 써서요. 무슨 무슨 경향. 무슨 무슨 기미. 또는 줄이 쭉 가 있는 것이기 때문에 연속을 의미할 수 있겠죠. 연속. be on a winning streak. 연전연승하다. be on a losing streak. 연전연패하다. a winning streak. 계속해서 이기는 거고요. a losing streak. 계속해서 지는 거. a streak of cruelty. 잔인한 줄이 하나 쭉 가 있다고 생각하시면 되겠습니다. 그래서 잔인한 구석. 잔인한 데가 있다 할 때. a streak of cruelty. a streak of cruelty. 그래서 streak은 기본적으로 번개처럼 달리다. 질주하다. 알몸으로 사람들 앞을 달리다 라는 의미고요. 줄무늬 반드시 알고 있어야 되고요. 더 나아가서 어떤 어떤 경향이나 기미. 연속을 의미하는 것도 아시면 좋겠습니다. 그래서 be on a winning streak. be on a losing streak. a streak of cruelty.